ދަނީ ވަރަށް ބޮޑު ގޯހެއްކަން. ތިމަންނަ ހަގީގަތުގަ ދާންވާ މަގުން ނޫންކަން މި ދަނީ. ބައެއްފަހަރު އެމަނިކުފާނު އެހެން ވިދާޅުވެފަ އެބަހުރި، މި ބައެއް ޓީވީ އިންޓަވިއުތަކުގަ އެއްޗިހިގެ ޚަބަރުން، މި އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުންނަށް އެނގިވަޑައިގެންފަހެން އޮންނާނީސް. މިހާރުވެސް އެތެރޭގަ މި ސިފައިންގެ އޮފިސަރުންނާ އަދި މި ފުލުހުންނާ ވެސް ދައްކަވާ ވާހަކަފުޅުތަކުގަ އަދި އެމަނިކުފާނުގެ ޚުދު ގާތް ބޭރުގެ ފަރާތްތަކާ ވެސް ދައްކަވާ ވާހަކަފުޅުތަކުގަ އެމަނިކުފާނު މި އިސްވެ އެބަ ވިދާޅުވޭ ތިމަންނަ ވަރަށް ބޮޑު ގޯހެކޭ ހަދާން މި އުޅެނީ. އެހެންނަމަވެސް މި ވާހަކަ އަދިވެސް ދިވެހި ރައްޔިތުން ކައިރީގަ ނިކަމެތިވެފަ ބުނާކަށެއް ބޭނުންފުޅެއް ނުވޭ. މި ހަނގުރާމާގަ ދެން މި އާދެވިފައި ހިސާބުން ދެން ކަންތައްތައް ވެގެން ދާނެ ގޮތް ފުރަތަމަ މިރޭ ދެންމެ ތިޔަ ސިފަ ކުރެއްވެވި އިނގޭތޯ؟ އަދި ރިޕޯޓަރު ވެސް އެ ކިޔާދެއްވި. ކިތަންމެ ޒަމާނެއް ވެއްޖެ އަޅުގަނޑުމެން ބުނަމުންދާތާ އަމީތު ދިވެހިރާއްޖޭގަ ސިފައިންނާ ފުލުހުންނެއް ތިގޮތަށް ޣައިރު ގާނޫނީ ކަންތައްތައް ކުރާކަން އަބަދަކު ނުގެންގުޅެވޭނެ ރައީސް ނަޝީދަކަށް. އެހެން މުއައްސަސާތަކުގަ ތިއްބެވި ބޭފުޅުންނެސް އެގޮތަކަށް ނުގެންގުޅެވޭނެ. ވަޒީރުންނެއްވެސް އެގޮތަކަށް ނުގެންގުޅެވޭނެ. ރަށްރަށުގަ މި އެމްޑީޕީއަށް ނިސްބަތްވާ ކައުންސިލަރުންނެއްވެސް އެގޮތަކަށް ނުގެންގުޅެވޭނެ. އިނގޭތޯ؟ އަޅުގަނޑު ވާހަކަ ނިންމާލިއިރުގަ، މި ފުރުސަތެއް ތިކޮޅުން ނަންގަވާގެން މި ރިޕޯޓަރާ ގުޅާލިއިރުގަ އަޅުގަނޑު ދަންނަވަމުން އައީ، ފުލުހުން މެދުވެރިކޮށްގެން ރައީސް ނަޝީދު ރައްޔިތުންނާ އިދިކޮޅަށް ވަރަށް ގިނަ ޖަރީމާތައް ހިންގަވާފި. އިނގޭތޯ؟ އެކިއެކި މުޒާހަރާތަކުގަ، އެކިއެކި ކަންކަމުގަ ވަރަށް ބޮޑެތި ހަގީގަތުގަ ރައްޔިތުންނަށް ނިކަމެތިވާ ގޮތަށް، އެމްޑީޕީ މީހުންނަށް ރަނގަޅު ގޮތަށް، އެމީހުންނަށް ހުރިހާ ކަމެއް ތަނަވަސްވާ ގޮތަށް، ސީދާ ގައުމުގެ ފުލުހުން ބޭނުންކޮށްގެން އެތައް ކަމެއް އެތައް ދުވަހަކު ކުރައްވާފި. އެތަން ބަލަން އަޅުގަނޑުމެން މިތިބީ. އޭރުވެސް އަޅުގަނޑުމެންނަށް އެނގޭ ގައުމުގެ ފުލުހުން އެތެރޭގަ ދަނީ ރައީސް ނަޝީދުއަށް އެތައް ވަރަކަށް ޕްރެޝަރު ކުރަމުންކަން، ތިމަންނަމެންނަށް ޤާނޫނީ ގޮތުން ލިބިފަ އަދާކުރަން މިއޮތް ދައުރު އަދާކުރަން ކޮންމެ ކަމެއްގަވެސް ފުރިހަމަޔަށް ދޫކޮށްލައްވާށޭ. މީގެ ތެރެއަށް ވަޑައި ނުގަންނަވާށޭ. ދިވެހިރާއްޖެ މި ބަދަލު މި ގެނައީވެސް، އާ ޤާނޫނު އަސާސީއެއް ގެނައީވެސް، މި ހުރިހާ ބަދަލެއް މި ގެނައީވެސް، ކުރީގަ ބައެއް ފަހަރު ފަހަރު ކަންތައްތައް ހިނގާފަ ހުރި ގޮތުން، އެ ނުފޫޒުގަ ތިމަންނަމެންނަށް ކަން ކުރެވިފަ ހުރި ގޮތުން، މިއަދު އޮތް ތައުލީމީ ޖީލެއް މި ގައުމެއް ގަބޫލެއް ނުކުރޭ އެގޮތަށް ކަންތައް ދާކަށް. އެހެންވެ، މި އާ ޤާނޫނު އަސާސީ، ޤާނޫނުތަކުން ތިމަންނާމެންނަށް މި ލިބިފައި މިނިވަންކަން، ތިމަންނާމެން މަސައްކަތް ކުރަންވާ ކަނޑައަޅާލާފައި މިއޮތް ސާފު ސާދާ ރާސްތާ މަގުގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ދޭށޭ. އެހެންނަމަވެސް، މިރޭ މިވަގުތާ ޖެހެންދެން ވެސް ފުލުހުން އައީ އާދޭސް މަތީ އާދޭސް ކުރަން ތިހެން ނަހަދާށޭ. ތިމަންނަމެން ޤައުމުގެ އަމަންއަމާންކަން ބަލަހައްޓަން ޖެހޭ. އެތެރޭގެ ހަމަނުޖެހުމެއް އޮތިއްޔާ އެކަމަކަށް އެންމެ އިސްވެ ތިމަންނަމެން ޤާނޫނީ ވާޖިބު އަދާކުރަން ޖެހޭ. ރައްޔިތުންނަށް ޤާނޫނު އަސާސީން ޤާނޫނުތަކުން ލިބިފަ ހުރި މި ހައްގުތައް ބޭނުން ކުރުމުގަ، ޕްރެކްޓިސް ކުރުމުގަ ފުރިހަމަޔަށް ތިމަންނަމެންގެ އެހީތެރިކަން ދޭން ޖެހޭ. ވަކި ބަޔަކަށް އެމްޑީޕީ މީހުންނަކަށް ނޫނޭ ހުސްއެކަނި ދޭން ޖެހެނީކީ. އެހެން އާންމު ރައްޔިތުންނަސް ދޭން ޖެހޭ. އެހެން ރަށްރަށުގެ ރައްޔިތުންނަސް ދޭން ޖެހޭ. ހެޔޮނުވާނެ ތިމަންނަމެން ލައްވާ ތިކަންކަން ނުކުރާށޭ. ގޯސް ނަހަދާށޭ. އެހެން ކިޔަ ކިޔަ އާދޭސް ކޮށްކޮށް ކޮށްކޮށް މިރެޔާ ޖެހެންދެން ވެސް އެ ތިބީ. އެންމެ ފަހުން އަޅުގަނޑުމެން އެންމެން ދައްކަމުން އާ ވާހަކަ މިރޭ ރައްޔިތުން ކުރިމަތީގަ އެންމެ ފަހުން ރައީސް ނަޝީދު އަނެއްކާވެސް އޮރިޔާންވެގެން މިދިޔައީ. އަޅުގަނޑުމެންނަށް ހަމަ ސާފު ސާދާކޮށް ފެނިގެން ދިޔައީ އެތާ ތިބި އެއޮންހާ ރައްޔިތުންނަށް. އަދި ޓީވީ ބަލަން ތިއްބެވި ބޭފުޅުންނަސް ފެނިގެން މިދިޔައީ މިރޭ ކޮން މަންޒަރެއްތޯ؟ ލަދުފުޅު ގަންނަން ޖެހޭނެ. ދިވެހި ފުލުހުން އެމީހުންގެ ޤާނޫނީ ވާޖިބު އަދާކުރުމުގަ ފަހަން ނުޖެހޭނެކަން ވަރަށް ސާފުކޮށް ސާބިތުކޮށްދީފި މިރޭ ދިޔައީ. އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވަން. އެއީ ކަނޑައެޅިގެން އެމީހުންނަށް ގޯސް އޯޑަރެއް އައިމަ އެމީހުން އެތާ ތިބި މީހުން އެ ބުނަނީ ތިމަންނަމެން ރައްޔިތުން ދުލެއް ނުކުރާނަމޭ. އެހެންވީމަ، ވަރަށް މުހިއްމު ހިސާބަކަށް. މާނައަކީ ޣައިރު ޤާނޫނީ އަމުރުތަކަށް ތަބާ ނުވުމުގެ ޚިޔާލާތާ ފިކުރު ފުލުހުންގެ މުއައްސަސާގެ ތެރޭގަ ހުރި ކަންތޯ މީގެން އަޅުގަނޑުމެންނަށް ސާބިތުވެގެން މިދަނީ. ޝައްކެއް ވެސް ނެތްތާ. ޚިޔާލު ތަފާތު ނޯންނަންވީ ސަބަބެއް ނެތެއް ނޫންތޯ. ފާޅުގަ އެންމެ ކުޑަކުއްޖާއެއް ވެސް، ނުކިޔަވަ ހުންނަ މީހާއެއް ވެސް، ބުއްދީގަ ކިރިޔާވެސް ކަންފުޅެއް ހުންނަ މީހާއެއް އެނގި ސާބިތުވާ ވަރަށް ގާނޫނުގެ އިމުން ބޭރުން އެމީހުން ލައްވާ މަސައްކަތް ކުރަނީ. އިނގޭތޯ؟ ކަނޑައެޅިގެން ގާނޫނުތަކުގަ ލިޔެވިފަ، ގާނޫނު އަސާސީގަ ލިޔެވިފަ ހުރި ހުދޫދުން ބޭރުގަ އެމީހުން ލައްވާ މަސައްކަތް ކުރަމުން އެދަނީ. އަނެއްކާ ސީދާ ގައުމުގެ ރައްޔިތުންނާ އިދިކޮޅަށް. ގައުމުގެ ރައްޔިތުންނަށް ބިދޭސީ ބަޔަކާ އިދިކޮޅަކަށް ނޫނޭ އިނގޭތޯ. ގައުމުގެ އެކި ހިސާބުތަކުގަ އެކި ރަށްރަށުގަ ތިބި ފަރުދުންނާ އިދިކޮޅަށް. ބައެއްފަހަރު ދީނީ ކަންކަމަށް ވާހަކައަކީ ދީނުގެ ކަންތައްތަކުގަ ވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ހިސާބަށް އެމީހުން ގޮވައިގެން ރައީސް ނަޝީދު ދަތުރުކޮށްފަ އެބަހުރި. އަޅުގަނޑު ސާފުކޮށް ނުކިޔަސް އައްޑުއަތޮޅަށް ދޭތެރޭގަ ވިސްނާލިޔަސް އެނގިވަޑައިގަންނަވާނެ. އެމީހުންގެ ކިތައް މީހުންތޯ ރޮއެފަ އާދޭސްކޮށްފަ އައިސް ސިޔާސީ ލީޑަރުން ގާތުގަ އިށީނދެ އެ ވާހަކަ އެ ދައްކަނީ ތިމަންނަމެންނަށް މަޖުބޫރޭ މިއަދު މިހެން އުޅެން، ތިމަންނަމެން ކީއްހޭ ކުރާނީ؟ ތިމަންނަމެންނަށް އެއްވެސް ހާލަތެއްގަ ފުރުސަތެއް ނުލިބިގެން މިއުޅެނީ ތިމަންނަމެންގެ ޤާނޫނުތައް، ތިމަންނަމެންނަށް ލިބިފައި ވާޖިބު އަދާކުރަން. އާދޭސް މަތީ އާދޭސްކޮށްފަ ބުނެފިން ތިމަންނަމެންނަށް މި ޤައުމުގެ އަމަންއަމާންކަމާ ސުލްހަ މަސްލަސް ދަމަހައްޓަން ތިމަންނަމެންނަށް ފުރުސަތު ދޭށޭ. އެހެންނަމަވެސް އެ ފުރުސަތެއް ނުލިބެޔޭ. އެހެންވީމަ، މި އަޅުގަނޑުމެންނަށް އިތުރަށް ސުވާލު ކުރަން ޖެހޭ ކަމެއް ނޫން، ވަރަށް ސާފުކޮށް އެތެރޭގަ މައްސަލަ އުޅޭ ކަމަށް އެމީހުން އަބަދު އާންމު ރައްޔިތުން މިތިބިހެން އަޅުވެތިކަމުގަ، މިއޮންހާ ދުވަހު އާންމު ރައްޔިތުން އަޅުވެތިކޮށްގެންތާ މިތިބީ. އަޅުގަނޑު ކޮންމެ ރެޔަކު މިތަނަށް އަންނަ އެތައް ޒަމާނެއް ކުރިން އަޅުގަނޑު މި އަންނަނީ ބުނަމުން، ރައްޔިތުން މި އަޅުވެތިކަމުގެ ދަލުގެ ތެރެއަކު ނުތިބޭނެ. މަޅިތަކުގެ ތެރެއިން ފަޅާލާފަވެސް ރައްޔިތުން ނިކުންނާނެ. ރައްޔިތުން ނިކުތީ މިއަދު ފުލުހުން ވެސް މިކަމުން ނިކުންނަމުން ދާ މަންޒަރު އެ ފެންނަނީ. އިނގޭތޯ؟ މިރޭ ނުބައި އޯޑަރެއް އައިމާ ކިހާ ރީތި ހިތްފަސޭހަ މަންޒަރެއްތޯ އެ ފެނުނީ. ފުލުހުންގެ އެތާ ތިބި އިސް މީހުންނާ އާންމު ފުލުހުން އެބުނަނީ ތިމަންނަމެން ރައްޔިތުން ދޫކޮށްފަ މިތަނުގަ ހަނގުރާމަ ކުރަން އަމަންއަމާންކަން ގެއްލާލާކަށް ރައްޔިތުން މަގުމަތި ކޮށްފަކާއެއް ތިމަންނަމެންނަށް ނުދާނަމޭ. މީ ފުލުހުންގެ ކިބައިން ފެންނަން ޖެހޭ ދައުރަކީ. އެ ދައުރު ފެނިއްޖެ ކަމަށް ވަންޏާ މި ޤައުމު ދާނީ ރަނގަޅު މަގުން. އެންމެ ފަހުން ފުލުހުން އެ ދައުރު އަދާ ކުރަން ފެށީމާ، ދެންވެސް ބަލަން ތިބި މީހުނަށް ކެތްނުވެގެން އެންމެ ފަހުން އެތަނުން އައިސް ފުލުހުން ފޫކޮޅުގަ ޖަހާ، ކަންފަތުގަ ހިފާ، ހެލްމެޓުގަ ދަމާފަ އެތަނުން ބޭރުކޮށް، އެންމެ ފަހުން ރައްޔިތުން ގޯހުގެ ތެރެއިން އެ ގެންދިޔައީ. މިރޭ އެކަން ވެސް ކޮށްފި. އެހެންނަމަވެސް މިރޭ އުފާވެރި މަންޒަރެއް ކަމަށް އަޅުގަނޑު މި ދެންނެވީ ފުލުހުން އެމީހުންގެ ވާޖިބު ރަނގަޅަށް އަދާކުރުމަށް މަސައްކަތް ކުރި މަންޒަރު އެދިޔައީ ފެނިގެން. އެއީ ވަރަށް ފަޚުރުވެރިވާ މަންޒަރެއް ދިވެއްސެއްގެ ހައިސިއްޔަތުން. ގާނޫނުގަ، ހުދޫދުގެ ތެރޭގަ އެމީހުން ގާނޫނު ނެގެހެއްޓުމަށްޓަކާ، ރައްޔިތުންނަށް ހިމާޔަތް ދިނުމަށްޓަކާ އެކުރި މަސައްކަތަކީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އެމީހުނަށް ވަރަށް ތައުރީފް ކުރުން ޖެހޭ މަންޒަރެއް ފެނިގެން ދިޔައީ. އަޅުގަނޑުގެ ހިތުގަ އާދަޔާ ޚިލާފް ލޯތްބެއް އެމީހުންގެ މައްޗަށް އުފެދިގެން ހިނގައްޖެ. ސަލީމް، ތި ފާހަގަކުރެއްވި ގޮތަށް ފުލުހުންގެ މުއައްސަސާގެ ތެރޭގަވެސް އަދި ދިފާއީ ބާރުގެ ތެރޭގަވެސް މި ޣައިރު ގާނޫނީ އަމުރުތަކަށް ތަބާ ނުވުމުގެ ރޫހު ހުރިކަން އަދި ޚާއްޞަކޮށް މި ދެ މުއައްސަސާ ތެރޭގަ މައްސަލަތަކެއް އުޅޭ ކަމަށް މި ފޯރަމްގަ ތިބޭފުޅުން ވެސް އަދި އިދިކޮޅު ތަފާތު ފަރާތްތަކުން ވެސް ތަކުރާރުކޮށް ފާހަގަކުރެއްވި. އަޅުގަނޑުމެންނަށް މިއަދު އަޅުގަނޑުމެންގެ ލޯ މަތީގަ އެ މަންޒަރުތައް ސިފަވެގެން މިދިޔައީ، ފެނިގެން މިދިޔައީ. ދިފާއީ ބާރާ ފުލުހުންނާ ދޭތެރޭގަ ޚިޔާލު ތަފާތުވުން އުފެދިއްޖެނަމަ އޭގެ ފަހަތުން ދެން ކުރިމަތިވެގެން ދާނެ މައްސަލަތަކެއް ކޮބައިތޯ ސަލީމް؟ މައްސަލަތަކެއް ކުރިމަތި ވާނެ އިނގޭތޯ. އެކަމަކު މި މައްސަލަތައް މި ކުރިމަތި ވަނީ އަސްލުގަ ކޮންމެ ބަޔަކަށް ވެސް ގާނޫނީ ގޮތުން ކުޅެން ދީފައި ދައުރުން ބޭރުވާތީ. އިނގޭތޯ؟ އެތެރޭގެ ހަމަނުޖެހުމެއް އޮތްޖެ ކަމަށް ވަންޏާ، އެތެރޭގެ ސުލްހަ މަސްލަސްކަން ބެލެހެއްޓުމާ، އަމަން އަމާންކަން ކޮންމެ މީހަކަސް ރައްކާތެރިކަން ހޯދަދިނުމާ، ކޮންމެ މީހަކަސް ލިބިގެންވާ މި ހައްގުތަކުގެ ތެރޭގަ އެމީހަކު އަމިއްލައަށް އެ ހައްގުތައް ބޭނުންކުރުމުގެ ފުރުސަތު ދިނުމާ، މިކަންކަމަކީ އަސްލުގަ ފުލުހުންގެ އަތްމަތީގަ އޮތް ކަމެއް. ސިފައިން މީގެ ތެރެއަށް ވަންނާކަށް ނުޖެހޭ. ސިފައިން ކަނޑައެޅިގެން އަޅުގަނޑުމެންނަށް މިރޭ ފެންނަނީ ތިމަންނަމެންނަށް ދޫކޮށްލާށޭ، ތިމަންނަމެން މިކަން ހަމަޖައްސާނަމޭ ބުނެ ބުނެ އޮއްވާ. ކީއްކުރަންތޯ؟ މިލިޓަރީ މީހުން އައިސް ހަނގުރާމައެއް ކުރާކަށް ނޫނޭ މިއުޅެނީ ގައުމުގެ ރައްޔިތުން. މިކަހަލަ މަންޒަރުތަކުން އަޅުގަނޑު މި ސިފަކުރަނީ ރައީސް ނަޝީދު ދިވެހި ޤައުމުގެ ސިފައިން ނެރެގެން ރައްޔިތުންނާ އެމްޑީޕީގެ އެކްޓިވިސްޓުން ނެރެގެން މަދު ބަޔަކު އިނގޭތޯ 30އަކަށް މީހުން ކޮންމެ ރެޔަކު މި ނެރެވެނީ. 30އަކަށް މީހުން ނެރެގެން އިނގޭތޯ ގާ އުކާ ހަނގުރާމަ ކުރަމުންނޭ ދަނީ. ތޫނު ހަތިޔާރާ އެއްޗިހި ނެރެގެން ހަނގުރާމަ ކުރަމުންނޭ ދަނީ. އެހެންވެ މި ދަންނަވަނީ. މިރޭވެސް އެންމެ ފަހުގެ މަންޒަރުތަކުގައި އެ ފެންނަނީ އެންމެ ފަހުން ފުލުހުންނަށް ކެތްނުކުރެވިގެން އެމީހުން އައިސް އެންމެ ފަހުން އެތަނުގެ ކޮންޓްރޯލް ނެގީ ނޫންތޯ އެއީ. ސިފައިން ދެކޮނޑަށް ފޮރޯ ވައްޓާލާން ތިބިހެން، ދެއަތް ވައްޓާލާގެން އެތަނުގަ ހަމަ މަންޒަރު ބަލަން ރީތިކޮށް ތިއްބަ ފުލުހުން އައިސް އެތަނުގެ އަމަން އަމާންކަން ބަލަހައްޓަން މަސައްކަތް ފެށި ތަނެއް ނޫންތޯ އެ ފެންނަނީ. އެހެންވީމަ، މައްސަލަ ނުޖެހިއެއް ނުހުންނާނެ، އެއްބަޔަކު އަނެއްބަޔަކުގެ މަސައްކަތް ތެރެއަށް ވަންނަ ކަމަށް ވަންޏަކާއި. މައްސަލަ ޖެހިގެން މިއުޅެނީ ރައީސް ނަޝީދަކަށް ނޯންނާނެ ހިތު ހުރިހާ އިރަކު ޖުޑިޝަރީގެ ތެރެއިން އަތްބާނާކަށް ފުރުސަތެއް. އޭނަ ޖުޑިޝަރީގެ ތެރެއިން އަތްބާނަން ފެށީމަ، ދެން މިއޮތީ މިތަނުގަވެސް މައްސަލަ ޖެހިފަ. ރައީސް ނަޝީދާ ޖުޑިޝަރީއާވެސް ޖެހޭނެ. ރައީސް ނަޝީދާ ރައްޔިތުންނާވެސް ޖެހޭނެ. ރައީސް ނަޝީދާ ރައްޔިތުން މަޖިލީހާވެސް ޖެހޭނެ. ހަމަ އެގޮތަށް ފުލުހުންގެ ދައުރު، ފުލުހުން ސިފައިންނާ ހަވާލު ނުކުރަނީސް، ސިފައިން ނިކުމެ އެ ދައުރު އަދާކުރަން އުޅޭ ކަމަށް ވަންޏާ އެމީހުންގެ ތެރޭގަވެސް މައްސަލަ ނުޖެހިއެއް ނުހުންނާނެ. އެއީ ކޮންމެ ހިސާބަކުން އަމުރުކޮށްގެން ކަމަށް ވިޔަސް ވެސް. އެހެންވީމަ އެ މައްސަލަތައް މި ފެންނަނީ. އެ މާނައަކީ، ޣައިރު ގާނޫނީ އަމުރުތަކަށް ތަބާވުމަށް ފުލުހުންނަށް މަޖުބޫރީ ހާލަތްތަކެއް ކުރިމަތި